بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި ނޫރާނީ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު އަޅުގަނޑާ ޝޭޚް ޚަލީލް ބައްދަލުކޮށްލީ. އަޅުގަނޑު ތެރޭގަ ޤުރުއާން ކިޔެވުމުގެ ތެރޭގަ ކިޔަވަމުންދާ ބައެއް ކުށްތައް، އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެއާ މެދު ސަމާލު ނުވެވޭ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ ކުރީ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑު ބައެއް ވަރަށް ގިނަ މައްސަލަތައް ފާހަގަކޮށްފަވާނެ. ހަމަ އަޅުގަނޑުމެންނަށް ބޭފުޅުންނަށް މި ޕްރޮގްރާމް އަޑުއަހާލީމާ ހަމަ ބައްލަވާލެއްވީމަ ހަމަ އެނގިލައްވާނެ އެ ހަމަ ހަގީގަތުގަވެސް އެގޮތަށް ކިޔެވުންތައް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރޭ އަދި އަޑުވެސް އިވޭ. މިރޭވެސް އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ހަމަ މި ބައެއް މައްސަލަތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާ. އެގޮތުން ހަމަ ވަރަށް މި ފާހަގަކޮށްލެވޭ ކަމަކީ ވަރަށް އެއްގޮތް މި ދެ އަކުރެއް އަޅުގަނޑުމެން ތެރޭގަ ދެ އަކުރެއް ވެއްޖާމަ އެ ކިތަންމެ އެއްގޮތްވިޔަސް އެ ދެ އަކުރެއްގެ ތަފާތު ކުރަން ޖެހޭ ދޮއްތޯ. އެއީ އެއްވެސް ދެ އަކުރެއް ނޫން، އެއް މަޚްރަޖެއްގެ ދެ އަކުރު ވިޔަސް ސިފައިގަ ތަފާތު ވާނެ. އެހެން ނޫން. އެހެންވީމަ ކިޔަވާއިރުގަ މި ބާވަތު އަކުރުތަކަކީ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. ޚާއްޞަކޮށް މިގޮތަށް އަންނަ ދެ އަކުރު ޖެހި ޖެހިގެން ވިދިވިދިގެން އައިސް ކަމުގަ ވާނަމަ ވަރަށް ޚާއްޞަކޮށް ސަމާލުކަމެއް ދޭން ޖެހޭ. އެގޮތުން އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން މި ޟާދާ ޟާޔާ، އެހެން ނޫންތޯ؟ މި ދެ އަކުރުގެ ތަފާތު ކިޔުމުގަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ. މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް އެބަ ކިޔޭ ސޫރަތު އަލަމް ނަޝްރަޙް ސޫރަތު، އެހެން ނޫންތޯ؟ الذي أنقض ظهرك. އެހެން ނޫންތޯ މި އޮންނަނީ؟ މި ކިހިނެއްތޯ މި ނުބައިކޮށް މި ކިޔަނީ؟ الحمد لله والصلاة والسلام على رسول الله. މި އާޔަތް ކިޔާއިރު، الذي أنقض ظهرك ކިޔާއިރުގަ އަޅުގަނޑަށް ބޮޑަށް މި ފާހަގަވަނީ މި ޟާދު ރަނގަޅަށް ކިޔާފަ ހަމަ އެ މަޚްރަޖުން ޟާ ވެސް ކިޔާ. އޭގެ މާނައަކީ الذي أنقض ظهرك. ޟާދު ފުރަތަމަ أنقض ކިޔާފަ ހަމަ ظهرك ކިޔަނީ. މިހާރު އެ މަޚްރަޖާ ހިސާބަށް، ޟާގެ މަޚްރަޖާ ހިސާބަށް ނުދެވޭނެ. ޟާދު ކިޔާފަ، ޟާދަކީ މި ދުލުގެ ދެއަރިމަތިން ކިޔާ އަކުރެއް. ޟާޔަކީ ހަމަ ދުލުގެ ކޮޅުން ދަތުގެ ތިރި ކައިރި ޖައްސާ. އޭގެ ތެރޭ މި ހިމެނެނީ ޟާ، ޛާލް، ޘާ. އާދެ. އެހެންވީމަ އެ ޟާދު ކިޔާފަ، ޟާގެ މަޚްރަޖަށް ނުދެވި، ހަމަ ދެ ޟާދު ބައެއް ފަހަރަށް ކިޔޭތަން ނޫނީ، ބައެއް ފަހަރަށް ލާމް ވެސް މި ޟާދުގެ ބަދަލުގަ ބައެއް ފަހަރަށް ދޭ، މި ބަރު ލާމެއް ވެސް ކީގެން ދޭ ބައެއް ފަހަރަށް. އަޅުގަނޑު މި ހަމަ ތިހެން ވިދާޅުވީމަ ހަމަ ކުއްލިއަކަށް ތަންކޮޅެއް ދުރު ހަނދާނެއް އާދެ. އަޅުގަނޑުމެން މި ޕާކިސްތާނު މި ޤާރީ ކޯސް ހެދިއިރުގަ ދެން އެ ފޮތުގަ، ކިޔާދިން ފޮތުގައި ފަވާއިދު މައްކިއްޔާ ކިޔާ ފޮތެއް. ކިޔާދިން ޟާދު ވާހަކަ. ޟާދަކީ އެއްކަލަ ވަރަށް ޚާއްޞަކޮށް ހުރިހާ ތަންތަނެއްގަވެސް ކިޔަވައިދޭ އަކުރެއް އެއީ. ޟާދަކީ ޢަރަބި ބަހުގަ ނޫނީ އޮންނަ އަކުރެއް ނޫން. ޢަރަބި ބަހަށް ލުޣަތު ޟާދުގެ ނަމުން، އެހެން ނޫންތޯ؟ ޟާދުގެ ބަހުގެ ނަމުން ވެސް ނަންދޭ. ދެން ޕާކިސްތާނުގަ ވެއްޖާ މި މީހުން އާންމުކޮށް ކިޔާނީ ޒޯ، ޒޯ. ޒޯ ކިޔާނީ، ولا الظالين، އެހެން ނޫންތޯ ކިޔާނީ. ދެން ވަރަށް ބޮޑު މަސައްކަތް ކޮށްގެން ނޫނީ އެމީހުންނަށް މި ޒާގެ އަޑު ހަމަ ޟާދުން ނެއްޓުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. މުޅިން ވެސް ކިޔާނީ ޒޯ ކިޔާނީ. މި ދެ އަކުރަށް ވެސް ހަމަ ޒޯ ކިޔާނީ. ދެން އަނެއް މި އެކަމް ފޮތުގަ އެއްކަލަ އެކި ގައުމުތަކުގަ މި ޟާދު އަކުރު އަދާ ކުރަމުންދާ ގޮތުގެ ވާހަކަ ދެއްކަމުން ދިޔައިރުގަ ދެން މި ޒާގެ އަޑު އަންނަ ވާހަކަ ދެން ޕާކިސްތާން މީހުން ވަރަށް ފަސޭހަ އެނގޭނެ ތެދެއްކަން އިނގޭތޯ. އެކަމް ޟާދުގެ ބަދަލުގަ ލާމު ކިޔާ ވާހަކަ އައިސް އޮތީމަ ޝޭހު ވެސް ކޮންމެސް ވަރަކަށް ދެން ބައެއް ގައުމުތަކު ކިޔޭ. ދެން އަޅުގަނޑުމެންނަށް އެބަ ކިޔާ، އަޅުގަނޑުމެން ގައުމުގަ ކިޔާ އުޅޭ. ދެން އެ ޝޭހު ވިދާޅުވި މިހާރު މިއޮތީ ހުއްޖަތް ފެނިފަތާ އެ ދިވެހިރާއްޖޭގަ އާންމުކޮށް ބައެއް މީހުން ކިޔާ އުޅޭ. މިސާލަކަށް ولا الضالين ކިޔާ ولا اللالين. އެހެން. އެކަމް މިހާރު ވަރަށް އަޑު އިވޭ. މި އަނެއް ދެން ތީ ވަރަށް މި މިސާލު ޝޭހު ދެންމެ ތި ކިޔާލި ގޮތަށް މި ولا الضالين މި ލާމް ސީދާ ވަރަށް ސާފުކޮށް ލުއިކޮށް ލާމެއް. އެކަމް މިހާރު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ ހަމަ މި ބަރު ލާމާ މި ބަރު ލާމަކާ ޟާދަކާ ހުރެ މި އަޑުގަ ކޮންމެސް ވަރަކަށް މި ގާތް ގޮތެއް. އައްލާހު ކިޔާ، އައްލާހު ކިޔާ. އެހެން ބައެއް ފަހަރު އެތާ ބައެއް މީހުން ކިޔާ އައްލާހު. އެ ހަމަ ކިޔާ އުޅޭ ގޮތެއް ދިވެހިން ތެރޭ ހަމަ ވަރަށް ގިނަ ކިޔާ. ބައެއް މީހުންނަށް މި ލަފްޒުލް ޖަލާލާގެ އެ ކަލިމަ ބަރު ކިޔަން ވެސް ނޭނގެ. އުނދަގޫ ވަނީ ކަންނޭނގެ ކިޔާލަން. އެހެން ބައެއް ފަހަރު ޟާދު މި ކިޔަން ޖެހޭ ތަނުގަ ހަމަ އެއްކަލަ އެ އައްލާހު ކިޔާއިރު މި އޮންނަ ލާމުގެ ބަރު ލާމެއް ގޮތަށް ހަމަ އެހެން ކިޔާތަން އެބަ އާދޭ ބައެއް ފަހަރު މި ޟާދު ކިޔާއިރު. މި އާޔަތުގަ ކިޔާއިރު މި ރަނގަޅަށް ކިޔާ ކަމަށް ވަންޏާ ކިޔަން ޖެހޭނީ، الذي أنقض ظهرك، قض ظهرك. ޟާދު ކިޔާ ޟާގެ މަޚްރަޖަށް ވާޞިލުވާން ޖެހޭނެ ރަނގަޅަށް. އެގޮތަށް ކިޔަން ޖެހޭނެ. މި އަނެއް ހަމަ އެހެންމެ މި އެއްކަލަ ކިހިނެއްތޯ މި ދެން ކިހިނެއްތޯ އެހާވަރަށް މި އެއްގޮތް ވަނީ އަސްލު؟ ދެ އަކުރު. ދެ އަކުރު އެއްގޮތްވަނީ ކީއްވެގެންތޯ؟ މި އެއްގޮތްވާ ވަރަށް ގޮތަށް ވަރަށް ޚިލާފުވާ ގޮތް ކިޔަމާ. ކިހިނެއް ޚިލާފު ވަނީ މި ޟާދުގެ؟ ޚިލާފު ކުރަން ޖެހޭ، ކިހިނެއްތޯ ޚިލާފު ކުރަން؟ ޚިލާފު ވާނެ. އެހެން މި ޟާދާ ޡާޔާ މި ސިފަތަކުގަ މި އައިސް ޟާދުގަ އެބައޮވޭ ޡާގަ ނޯންނަ ސިފައެއް. އެއީ އިސްތިޠާލާ ކިޔާ ސިފައެއް. މި ދުލުގެ ފަހަތުގަ އުފެދިގެން އަންނަ ވައިގެ ސަބަބުން ދުލު ކުރިއަށް މިހެން ދެމިގެންދާ ދެމުމެއްގެ ވާހަކަ. އެހެންވީމަ އެގޮތަށް އެ ދެމޭ ދެމުން ފިޔަވާ ޡާޔާ ޟާދުގަ ނޯވޭ. މި ސިފާތުގަ ނުހުރޭ. މި ތަފާތެއް ނުހުރޭ. ހަމަ އެއްގޮތަށް ކިޔަނީ. ދެން ތަފާތު ކޮށްދޭ އެއްޗަކީ ޖެހޭ ތަން. މަޚްރަޖު. ދެ އަރިމަތީގަ ޟާދު ކިޔަނީ ދުލުގެ އެއް އަރިމަތި ނޫނީ ދެ އަރިމަތި އެއްކޮށް ކުރު ދަތްތަކުގަ ޖައްސައިގެން ޟާދު ކިޔާނީ ނޫނީ ޡާ ކިޔާނީ ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާ މެދު. އެ ތަފާތަކީ. އެ ދެ އަކުރުގެ އަޑު މި ހުންނަ ހަމަ ވަރަށް އެއްގޮތްގޮތަށް މި ބައެއް ޢިލްމުވެރިން ވަރަށް ބޮޑަށް އެއަށް މި ދެއްވާ. ޖަޒަރީގެ ޚާއްޞަ ބާބެއް އޮވޭ. باب الفرق بين الظاء والضاد. ދެން އެ ޝޭޚު ގެންނަވާފައި ހުރިހާ، ޤުރުއާނުގަ ވާރިދު ހުރިހާ ކަލިމަތަކެއް ޖުމްލަ ގޮތެއްގަ މިތާ ގެންނަވާފައި. އޭގެ މާނައަކީ އަސްލުގަ މި ދެ އަކުރަކީ ހަމަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ބަހުރުވަޔަށް ތަންކޮޅެއް ބީރައްޓެހި އަކުރެއްވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ސަމާލު ނުވެއްޖިއްޔާ ހަމަ މި ދެ އަކުރު ވަރަށް ގިނަ ފަހަރަށް މި ގެއްލިގެން ހިނގާދާނެ. ބޮޑަށް އަޅުގަނޑަށް މި ފެންނަނީ މި ކޮން އަކުރެއް ކޮން އަކުރަކަށް ބަދަލުވާތީތޯ؟ މި ދެންނެވި އެކަލަ ޟާދު ޡާއަށް ބަދަލުވަނީތޯ، ޡާ ޟާދަށް ބަދަލުވަނީ؟ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަވަނީ ޡާ ހަމަ ކިޔަން އުނދަގުލީ މީހުން. ދުލުގެ ކޮޅު މި ދަތްޕިލާގެ ޖައްސާފަ ދެން އެ ގެންނަން ޖެހޭ މިސާ އިޠުބާޤާ މި އަނެއް އިސްތިޢުލާ ބަރުކޮށްލުން އުނދަގޫ ވަނީހެން އަޅުގަނޑު ބޮޑަށް ހީވަނީ. މި ހަމަ އަޅުގަނޑު ހަމަ ތި ނުކުތާ ފާހަގަކޮށްލީ މިތަން އަސްލު. މި ޡާގެ މަޚްރަޖުގަ ދެން ހުރި އެހެން އަކުރުތައް މީހުން ވަރަށް ވަރަށް އާދެ، މި ޛާލު ވެސް ޘާ. الذين އެހެން ނުކިޔާ ހަމަ الذين ކިޔާލަނީ. ޘާ ވެސް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ދޫ ނެރެން މަސައްކަތަށް ހަމަ މި ހަމަ ސީނެއް ދޫ އެތެރޭ ގޮތަށް. ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ގޮތަކީ އަކުރެއްގެ މަޚްރަޖެއްގަ ދޫ ޖައްސާގެން ނޫނީ އޭގެ އަސްލު ހަގީގީ އަޑެއް ނުވެ ނިކުންނާނެ. ނުކުންނާނެ. ވަރަށް މުހިންމު ކަމެއް އަސްލުގަ. ބޭފުޅަކަށް ހީފުޅުވެދާނެ ތިމަންނަ މި ދުލުގެ މި ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދަތު ތިރީގަ ނުޖެއްސިޔަސް ތިމަންނަ މި ޡާގެ އަޑު ނޫނިޔާ ޘާގެ އަޑު ނޫނީ ޛާލްގެ އަޑު ތިމަންނަ ނެރެފާނަމޭ. އެހެނެއް ނުވާނެ. ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެ މަޚްރަޖުގަ ދޫ ނުޖައްސައި އަސްލުގަ އެ އަކުރު އަދާވާނެ. އެހެން އަސްލު ފުރިހަމަ ކަންމަތީގައި ނުހުންނާނެ. އެހެން ހަމަ ކޮންމެސް ތަފާތުތަކެއް ވަރަށް ތަފާތުތަކެއް ހުންނާނެ. އެހެންވީމާ މި ޡާ އަދާކުރަން އުނދަގޫ ވަނީ މާނައަކީ ގިނަ ފަހަރަށް ޟާދު އޭގެ މަޚްރަޖުގަ އަދި ކިޔުނަސް ޡާޔާ ހަމައަށް އަންނައިރު ހަމަ އެ ފަރުވާކުޑަކޮށްލެވޭތޯ ވަރަށް ގިނަ އެބައާދޭ. މީގެ އެހެން މިސާލެއް އަޅުގަނޑުމެން ބަލާލާ، މިސާލަކަށް فأنذرتكم نارا تلظى. ކިހިނެއްތޯ މިތަން؟ މިތާގަވެސް ހަމަ ޡާ ގިނަ ފަހަރަށް ހަމަ ދަނީ. މި ޟާދަކަށް ވުރެ ވެސް ބޮޑަށް އަޅުގަނޑަށް މި ބުނެވޭނީ ބަރު ލާމެއް. ބަރު ލާމެއް ކިޔަން އުޅެނީ. ކިހިނެއްތޯ؟ فأنذرتكم نارا تلظى، تلظى. އެހެން ކީމަ، އޭރުން ނެތް މި ދެފަރާތުގެ ވެސް ޖެހިފައިސް އަދި ޖެހިފައިސް. ހަމަ ލާމުގެ މަޚްރަޖު ޖެހިފަ ބަރުވެގެން މިދަނީ. އެހެން އޭގެ ބަދަލުގަ މި މަޚްރަޖުގަ ރަނގަޅަށް ޖައްސާފަ ދެން އެ ސިފަތައް ގެނައިމަ ހުންނާނީ ރީތިކޮށް. فأنذرتكم نارا تلظى، تلظى. މި ދޫ މިދެންނެވި މަޚްރަޖު ދޫ ޖައްސާގެން ހަމަ ހަމައެއާއެކު މި ތަންކޮޅެއް އުނދަގޫވާނެ ކަންނޭނގެ މި ޚާއްޞަކޮށް އަކުރު ބަރުވެފަ، އަކުރަކީ ޤަލްޤަލާގެ އަކުރަކަށް ނުވެފަ، އެ އަކުރަކަށް ނިންމަން ޖެހޭ ތާކު ސުކުންކޮށްފަ އެ އަކުރެއް ބަރުކުރުން. މިސާލަކަށް، إن كل نفس لما عليها حافظ. މިތަނަށް ވަރަށް ގިނަ ފަހަރަށް އެކަލަ މި ހުލިވެގެން ދާ ގޮތް ދިމާވޭ. އެހެން ނިންމާ ތަނަށް ގިނަ ފަހަރަށް ޤަލްޤަލާ އަކުރެއް ނޫނިޔާ އެ ބަރުކުރަން ޖެހޭ އަކުރު ވެސް ހިންދާ ބަރު ނުވެ. ރަނގަޅަށް ކިޔާނީ ކިހިނެއް؟ މިތާ ކިޔަނީ إن كل نفس لما عليها حافظ، حافظ. އެ އަޑު މި ޡާއަކީ މި މަޚްރަޖުގެ އަޑު ދެމޭ އަކުރެއް. އަކުރުގެ އަޑު ދެމިގެން ދާންޖެހޭ. އެހެންވީމަ އެ ދަމާލުމާ އެއްކޮށް ކިޔާލާއިރު ހުންނަންޖެހޭނެ ބަރުކޮށް. އެ ސިފަތަކާ އެއްކޮށް. އެ ރަނގަޅަށް ދަމާލާފަ ހުންނަން ހަމަ ރަނގަޅު. މި ހަމައެއާއެކު އަޅުގަނޑުމެންނަށް މި އެހެން ނުކްތާއެއް ހަމަ، އެ ނުކްތާ ފާހަގަކޮށްލާފަ އިތުރަށް ދެން ހަމްޒާއަށް މި މައްދު ގޮސް ވަގުފް ކުރާއިރު ހަމްޒާ އަޑު މި އެއްކޮށް ހަމަ ހުލިވެގެން ކެނޑިގެން ދާތަން. މިސާލަކަށް ބައެއް ފަހަރަށް މިހާރު ކިޔާއިރު، أأنتم أشد خلقا أم السماء. މިހެން ގޮސް މިހާރު މިތަނަށް ވަގުފް ކުރާއިރު، ހަމްޒާގެ އަޑު، ހަމްޒާގެ އަޑެއް ނުވެ އާދެ. އެކޮށް ގޮސް އެބަ ދަމާ ދޮއްތޯ. ދެމީމަ އެބަ އެނގޭ އަސްލުގަ ފަހަތުގަ އަދި އެއްޗެއް މައްދުގެ ސަބަބެއް އެބަ އޮންނަކަމަށް ވެސް. އެކަމަކު އެ ސަބަބެއް ނުވެ އާދެ. ސަމާ ކިޔާ ހުއްޓާ ކިޔޭތޯ މިތަން ރަނގަޅަށް ކިޔާނެ. މިހާރު ހަމްޒާއަކީ އަނެއް ސީދާ އަޑު ފެށޭ، އަޑު ނަރުން ކިޔާ އަކުރެއްވީމަ އެއްވެސް ތަނެއްގަ ނުވެ ޖެހޭނެ. އަކުރު ކިޔުމަށްޓަކާ ތަނެއް ގޮސް ތަނެއްގަ ނުވެ ޖެހޭނެ. މިސާލަކަށް މިތާ މިއަންނަ ސަމާ މި ސުކުނެއް މި ޖެހެނީ. ޖެހޭއިރު ހަމްޒާގެ ސުކުން އަދާވާނެ އަޑު ދެއަޑު ނަރު އައިސް މި ބަންދުވީމަ އެ ހިސާބުން ސުކުން އަދާ. މިތާ ޖެހޭނީ މި އަޑަށް ބާރެއް ލާން ޖެހޭނެ. އަޑަށް ބާރެއް ލާން. ތަޖްވީދުގެ އެހެން ސަމާ އެހެން ނެރެން ޖެހޭނެ. އެކަމް އަޑަށް ބާރެއް ލާން. ނަބްރަ މި ތަޖްވީދުގެ ކަން. أأنتم أشد خلقا أم السماء. އެގޮތަށް ބާރެއް ލީމަ އެހެރީ އަނެއް ހަމްޒާ އެތާގަ އަދާ. އެގޮތަށް މި ޕްރޮގްރާމް ވެސް ހަމަ ޝޭޚް މި ވަގުތު އައުމަށް ހަމަޖެހުނު ނިންމާލުމަށްޓަކައި އިތުރު މިސާލެއް އޮތީތަ؟ ނޫން، ހަމަ އެ މި އަޅުގަނޑު އެގޮތަށް ބާރެއް ނުލާކަމަށް ދެން ހަމްޒާ ކިޔާހެނެއް ހިޔެއް ނުވާނެ. ސަމާ އެހެން ހުންނަ. އަޅުގަނޑަށް މިރޭ ހަމަ ޕްރޮގްރާމް ވެސް އެނގި މިދިޔައީ މި ވަރަށް މުހިއްމު، ސަމާލުކަން ދޭންޖެހޭ ދެ އަކުރެއް އެއީ ޟާދާއި ޡާގެ ވާހަކަ. އެ ޚާއްޞަކޮށް މި ވަގުފް ކުރާ ތަންތަނުގަ އަދި ދެ އަކުރު ޖެހިޖެހި ވިދިވިދިގެން އަންނަ ތަންތަނުގަ މި ކޮންމެ އަކުރެއް އެ އަކުރެއްގެ ސިފައާ މަޚްރަޖުން ހަމަ ތަފާތުކޮށް ވަކިވަކި ދެ އަކުރު ގޮތުގަ ކިޔަން ޖެހޭނެ. މި އަދި އޭގެ އިތުރުން ހަމަ މި ހަމްޒާއަށް އަޅުގަނޑުމެން މައްދު ދަމާ ވަގުފް ކުރާއިރު ވެސް އެ ހަމްޒާގެ ސުކުން މި ފާޅުކުރަންޖެހޭ. އެހެންނަމަވެސް އެ ހަމްޒާގެ ސުކުން ޤަލްޤަލާކޮށްގެން ނުވާނެ. އަދި ހަމްޒާގެ ސުކުނާއެކު އިތުރު އަޑެއް އަޅުގަނޑުމެން ނެރެގެން ނުވާނެ. އިރާދަކުރެއްވިއްޔާ ހަމަ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކު އަޅުގަނޑުމެން ކިޔެވުމުގަ ހުރި އިތުރު ބައެއް މައްސަލަތައް އިރްޝާދު ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ބައްދަލުކުރާނަން. އިރާދަކުރެއްވިއްޔާ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.